హలో, ఇది శాంసంగ్ వాషింగ్ మిషన్ అండి. డ్రమ్ము క్లీనింగ్ పెట్టనందువలన ఈ రస్ట్ ఫామ్ అయిపోయింది. ఒక ఇంజనీర్ అంటే టెక్నీషియన్ వచ్చినప్పుడు మీకు డెమో చెప్పేటప్పుడు చెప్తాడండి, డ్రమ్ క్లీనింగ్ పౌడర్ ఇచ్చి డ్రమ్ క్లీనింగ్ చేసుకోవాలని. కానీ మనం ఏందలే కొనేది తీసుకునేది సర్వీస్ అదే క్లీన్ చేసుకునేది ఏందలే అని ఒక ఆలోచనతో ఇలా చేస్తారండి. ఇది మొత్తం డ్రమ్ క్లీనింగ్ అయినప్పుడు ఇట్లా డస్ట్ ఫామ్ అయిపోతుంది. డస్ట్ ఫామ్ అయితే డ్రమ్ము మొత్తం ఫెయిల్ అయిపోతుంది. కానీ ఇలాంటి వీడియోల కోసం మరీ సబ్స్క్రైబ్ అవ్వండి, షేర్ చేయండి, లైక్ చేయండి ఫ్రెండ్స్. ఇది నా మొదటి వీడియో అండి ఈ ఛానల్కి. కానీ ఇలాంటి వీడియో ఎవరు చేయలేదు. ఒకసారి మీరు కావాలంటే చెక్ చేయండి యూట్యూబ్లో. కానీ పౌడర్లు వేసి క్లీన్ చేసేది చూపిస్తారు, కానీ ఇలాంటి వీడియో అయితే ఎవరు చూపించలేదు కూడా. ఉప్పదీసి పూర్తిగా మీరు ఎప్పుడైనా సరే చేసుకోవాలంటే సింపుల్గా చేసుకోవచ్చు ఫ్రెండ్స్, ఇలాగా ప్రాబ్లం లేకుండా. కావాలంటే మీరు చెక్ చేసిగా చూడండి యూట్యూబ్లో, మాత్రం ఎక్కడ చిక్కదు ఇలాంటి వీడియో. డ్రమ్ము క్లీనింగ్ చేసేది పౌడర్ వేసి క్లీనింగ్ చేస్తున్నారు, కెమికల్స్ వేసి క్లీనింగ్ అని ఏదో నిమ్మకాయ ఏదో కెమికల్స్ అన్నీ వేసి క్లీన్ చేస్తున్నారు. ఇలాంటి బాగా రస్ట్ ఎక్కువైనప్పుడు టబ్బు క్లీనింగ్ ఎలా చేసుకోవాలనేది ఈ వీడియో చేశాను ఫ్రెండ్స్. ఇది చూడండి ఫ్రెండ్స్, ఇది క్యాప్ అప్పుడు వేయగానే ఆ పైన ఆ బ్లూగా ఉన్నది మొత్తం వచ్చేసి సర్ఫేనండి. అది అంటే మనం వేసే సర్ఫ్ అక్కడ మొత్తం పెరిగిపోయింది. ఇది చెక్కులుగా ఎలా వస్తుందో చూడండి ఫ్రెండ్స్. ఇది కూడా నిదానంగా క్లీన్ చేసుకోవాలి ఫ్రెండ్స్, ఎందుకంటే చాలామంది ఆ క్లాత్లో పెట్టి క్లీన్ చేయరు, పాడలేదు. పైన లోన్ వటారం లాగా క్లీన్ చేస్తూ ఉంటారు. పైన వాటికి తుడిచేదను మేము వాషింగ్ మిషన్ శుభ్రంగా ఉందంటారు, కానీ లోపల కావాల్సినంత డస్ట్ ఫామ్ అయ్యి ఉంటుంది. అది డైలీ తుడుచుకుంటే అంత లోపల ఉండదు. చూడండి ఫ్రెండ్స్, రెండు భాగాల మధ్యలో ఎలా లోపల డస్ట్ అడుగున ఓ సిమెంట్ కాంక్రీట్ కలిపితే ఎలా ఉందో అలా వస్తుంది. ఇది కూడా ఎలా వస్తుంది అంటే బట్టల్లో వచ్చే మట్టి, అంటే మన ఒంటి మీద ఉన్న మట్టిని బట్టలు పీల్చేసుకుంటాం కదా, బట్టలో ఉన్న మట్టి, మనం వాడే సర్ఫ్లో ఉన్న సున్నము, వాటర్లో వచ్చే ఫ్లోరిన్, ఈ మూడు ఒక జిగురు పదార్థంగా తయారయ్యి రోజుకు ఒక లేయర్ అంటే కొద్దిగా పెరిగి పెద్దదయ్యి ఇలా వస్తుందండి. అంటే కానీ 1 మంత్కి 2 మంత్స్కి డ్రమ్ క్లీనింగ్ చేయటం వల్ల ఇది మొత్తం క్లియర్ అయిపోతుంది. గొప్పగా చెప్పుకుంటారు చాలామంది, మేము సంవత్సరం అయిందండి డ్రమ్ క్లీనింగ్ పెట్టలేదు, మాది బాగానే ఉందని. ఉప్పదీస్తే తెలుస్తుంది ఈ విధంగా ఎంత దరిద్రంగా ఉంటుంది అనేది. ఈ వీడియో చూస్తున్న ప్రతి ఒక్కరు ఈ వీడియోకి లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఎందుకంటే సపోర్ట్ ప్రతి ఒక్కరికి ఈ వీడియో చేరాలి అంటే లైక్ చేస్తేనే నా వీడియో అందరికీ చేరుతుంది. అందరూ కూడా ఈ విధంగా ఉండకూడదని తెలుసుకుంటారనే నా ఆశ. అందుకోసం కానీ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్. చూడండి ఫ్రెండ్స్, ఎలా సిమెంట్తో వచ్చిన అచ్చుల్లాగా ఎలా పెరిగిపోయిందో. యూట్యూబ్లో చూడండి ఫ్రెండ్స్, ఎక్కడ కూడా ఒక డ్రమ్ ఇట్లా ఉప్పదీసి క్లీన్ చేయడం అనేది ఎక్కడ చూపించలేదు ఫ్రెండ్స్. కావాలంటే గమనించి చూడండి ఎక్కడైనా సరే. లోపల కూడా చూడండి ఫ్రెండ్స్, ఎలా మొత్తం అడుగు భాగాన్ని కూడా ఇట్లా రస్ట్ ఫామ్ అయిపోద్ది. అందుకనే మేము డ్రమ్ క్లీనింగ్ పెట్టుకోండి 3 మంత్స్కి 2 మంత్స్కి అని చెప్పే పౌడర్ ఇచ్చేది, కానీ ఎవరు ఇలా చేయరు. చూడండి ఫ్రెండ్స్, గుప్పిడితో పట్టుకుంటా నీళ్ళు కొట్టిన తర్వాత ఎంత వచ్చిందో. చూడండి ఫ్రెండ్స్, ఎలా చేత్తో పట్టుకుంటే ఎలా రస్ట్ బాగా చేత్తో వస్తుందో వాటర్లో. అది వాటర్ మొత్తం ఇట్లా ఫైర్ చేస్తుంటే నీళ్ళు కొడుతుంటే డ్రమ్ము వంచి ఈ మొత్తం ఇలా మొత్తం వస్తుంది ఫ్రెండ్స్. చూపిస్తాను ఆ రస్ట్ అంతా ఎలా వస్తుంది అనేది, కింద పడుతున్నది. నేను దీన్ని మిషన్ పెట్టి కడిగాను, కాకపోతే మీరు పైప్ వేసైనా కడుక్కోవచ్చు. ఈ విధంగా సేఫ్టీగా జాగ్రత్తగా క్లీన్ చేసుకోండి ఫ్రెండ్స్. మోటార్ కింద, డ్రమ్ కింద మోటార్ అవన్నీ ఉంటాయి. చూడండి ఫ్రెండ్స్, కింద మొత్తం ఫ్లోరిన్ కింద కారిపోతూ ఉంది. తెల్లగా సిమెంట్ లాగా మొత్తం
ఫామ్ అయిపోయి ఉంది. చూడండి ఫ్రెండ్స్, కింద కూడా ఎలా పడిపోయిందో చూడండి ఫ్రెండ్స్, కింద ఫ్లోర్ మీద చూపిస్తాను చూడండి ఫ్రెండ్స్. ఇదండి కింద చూడండి, కారిపోయింది మొత్తం ఎలా వస్తుందో. ఫ్రెండ్స్, ఇలాంటి వీడియోలు అందరికంటే ముందుగా మీ మెయిల్కి రావాలి అంటే, అందరికి అప్డేట్ కావాలి అంటే ప్లీజ్ సబ్స్క్రైబ్, షేర్ అండ్ లైక్, కామెంట్. మీరు లైక్ చేయటం వల్ల నాకు మరింత మందికి ఈ వీడియో చేరుతుంది కాబట్టి నేను లైక్ చేయమంటున్నాను. ఇంకొక ఉద్దేశం అయితే ఏమీ కాదండి. ప్లీజ్ సబ్స్క్రైబ్, ప్లీజ్ సబ్స్క్రైబ్. చూడండి ఫ్రెండ్స్, ఇప్పుడు ఎంత నీట్గా ఉందో అడుగును కానీ, లోపల డ్రమ్ము కానీ. చూడండి ఫ్రెండ్స్, నా వీడియో చూసినందుకు ప్రతి ఒక్కరికి ధన్యవాదాలండి.